버섯버섯랜드 났어요. 오늘은 제가 데리고 뭐야? 안녕하세요. 오늘은 아주 작은 일탈을 해보려고 합니다. 항상 집에만 있어가지고 밖을 한번 나가보려고 하거든요. 가까운 데 가는 건 아니고 살짝 멀리 떨어져서 갈 겁니다. 궁금하시죠? 일단 가기 전에 준비해야 되는 게 있어가지고 그쪽으로 이동을 한번 해볼 거예요. 가시죠! 어디 가시는 거죠? 물어보지 말고 따라오세요. 지금 보이세요? 준비가 만만하다고요. 일단 가시자고요. 믿고 오시면 돼요, 그냥. 안 들어가지는데? 일단 가시죠. 아, 전 운전을 못해서. 포천에 바베큐 먹으러 갑니다. 바베큐도 먹고 불멍도 하러. 여행 갈 때 필수품 먹거리잖아요. 샌드왕치 준비했거든요. 제가 데리고 가면 좋겠지만 저는 운전을 못하기 때문에 조수석에 앉아있고요. 의도치 않게 운전을 해주고 계십니다. 준비는 다 제가 했으니까 데려가는 거 맞죠? 안전운전 부탁드려요. 행복한 여행이 되고 싶거든요. 핵꿀맛. 먹는데 집중할게요. 은밀하고 조용하게 샌드왕치 다 먹었어요. 꿀맛. 저희가 가는 여행의 메인은 고기거든요. 밖에서 취사만 할 수 있는 그런 시설을 빌렸어요. 사진으로만 봐가지고 가봐야 알겠지만 기대가 좀 되네. 헤헤. 운전이라는 죄송하지만 차가 너무 흔들려가지고 앵글을 못 쓰겠거든요. 안전운전 부탁드릴게요. 거의 비포장도로 수준인데 지금. 도로 상태가 고르지 않아. 그 모닝이 신차던데 맞죠? 그렇게 막 좁진 않. 내 풍채를 이 모닝이 담아내지 못해. 운전면허 공부는 열심히 하고 있어요? 제가 알아서 하겠습니다. 예? 제가 알아서 할게요. 예? 모닝으로 최대 뽑으면 얼만큼 갈 수 있어요? 모닝 최대로 뽑으면 220km도 가지. 220km요? 하늘로 가는 거 말고. 220km까지 이렇게 써져 있잖아. 하늘나라 말고요. 끝까지 달려보면 뭐 220까지 나오지 않을까? 단점은 목숨과 바꾸는 거지. 그 속도랑. 이제 차가 없네. 차가 다시 들어오네. 제가 기획했던 거는 예쁘고 감성있게 편집해서 올리는 건데 그렇게 편집할 수 있습니다. 무조건 하나만 도착하잖아요? 그때부터 큐 들어갑니다. 감성 브이로그로 큐 들어가요. 여러분 제 감성이 어떤 감성인지 한번 기대해주세요. 아, 또 뚱땅이 같은 노래 트실 거죠? 감성 브이로그 있잖아요. 피아노 선율, 그렇지. 아름다운 필터, 재즈풍 이런 것도 괜찮고. 또 뚱땅이까지 거든. 에이. 남성 시청자들을 좀 노리시는 그런 편집을 하시는 건가요? 지금 우리가 가릴 때는 아니에요. 특별히. 행운의 도시 포천. 연락주세요, 포천시. 포천시 연락주세요. 행운의 도시 포천. 파파 장어랜드 전화주세요. 버섯버섯랜드 전화주세요. 저 미안해, 다리 떨지 말아주세요. 다리를 떨면 차가 안 들리네 이거. 제가 떤 거 아니에요. 운이 있던 거지. 딸깍이 소리 한번 들어보실래요? 딸깍이 소리 포르쉐랑 별 다를 게 없어요. 저는 사실 지금 계속 말을 하고 있는 것도 사운드가 빌면 불안해요. 망한 영상 같고. 길이 좁아. 모닝은 괜찮아. 모닝은 할 수 있어. 할 수 있어. 길이 좁아. 모닝은 할 수 있어. 가운데 저거 돌멩이 뭐냐? 블랙핑이 없는데요? 진짜 좁네요 길이. 쭉 가시면 된답니다. 도착을 했습니다. 따라오세요. 일로 가면 됩니다. 근데 관리동이 어디죠? 이거보세요. 카라반 배치 받았고요. 오늘 배치 받은 건 여기입니다.
그냥 왔어. 한번 먼저 들어가 볼게요. 너무 귀여운데요? So cutie. 와, 너무 귀엽다. 드라이기가 들어있네. 없어요. 귀여운 화분이 있고 밑에는 서랍장, 냉장고, 서랍장, 개수대. 짜라란. 천장 보시면 이렇게 되어 있네. 저게 오픈이 되는 것 같아요. 아, 이렇게 위에가 조금 지지. 이렇게 안락하게 구성이 되어 있습니다. 나가서 한번 볼게요. 그치. 이걸로 문제. 뽀라져. 뽀각. 아, 그럼 얘가 원래 수영장이었던 것 같은데요? 한국인 국룰 포즈 V. 닮았는데? 닮았어요? 닮으면 안 되는데? 저희는 숯불을 주문했는데 왜 여기 불을 질러놓으셨죠? 났어요. 이상한데? 잘못했어. 불멍하고 있으면 되나? 장작 바베큐 해보신 적 있으세요? 없죠. 저도 없거든요. 그래서 이게 맞는 건지 모르겠어. 너무 거세다 이거. 얘 곧 119야 이거 이러다가. 이 맞죠? 난리 났던 캐스퍼 잠잠이 됐거든요. 여기다 부으면 될 것 같은데 짐을 최소화하기 위해서 여기다 소분을 해왔거든요. 이건 고기입니다. 삼겹살이랑 목살이랑 소세지 안에 들어있고요. 이건 야채를 가져왔어요. 다 씻어왔기 때문에 총알로 씻을 건 없을 것 같아요. 고추 많이 굽갔네. 이거는 쌈장인데 그냥 소금이었어요. 그리고 이것은 기름장입니다. 참기름장. 감자랑 고구마를 호일에 쌓았거든요. 이거 먼저 한번 넣어볼게요. 사이즈가 작아서 중간에 꺼내야 될 것 같거든요. 동그란 게 감자, 길쭉한 게 고구마예요. 그리고 이거 꼬치 가져왔지롱. 5개밖에 안 들어있어서 냉동을 바로 해동해서 갖고 왔어요. 오늘은 제가 데리고 왔으니까 가만히 촬영만 하세요. 제가 아주 다 해드린다니까. 순서는 골고루. 삼겹살. 응? 노소리. 거기다 올리는 게 맞아요? 이게 아니에요? 불나는 데다 옮기는 거 아니에요? 얘 뭐예요? 얘인데? 천천히 익히는 건가? 직하러 가? 아니야 일단 올려봐봐. 지 소리가 안 나는데? 다라름. 해동도 됐어요. 실한 양파. 이게 맞아요? 할 것 같지 않아요? 약간 탈 것 같은데? 이쪽이 맞는 것 같아요. 해보니까 이쪽이 맞네. 알죠? 이런 거 참수수를 하면은 라문에서 들어가서 더 맛있는 거. 빨리 굽고 싶어가지고 얇은 고기 갖고 왔거든요? 오래 걸리네? 오. 아니 근데 아무리 생각해봐도 이쪽이 맞아요? 그럼 걔 뭐야? 불이 꺼져가지고 이쪽으로 옮기는 거 아닌가? 아, 그런가? 이렇게? 그렇지. 여기다 이 고구마 감자를 넣어야 되나? 아 고기 냄새. 오. 이마전씨. 이쪽이 맞는 것 같아요? 저쪽으로 다시 옮겨야 되는 거 아닌가? 일단 불맛 한번 내주고 얘들한테. 아시죠? 불맛이 생명인 거 바베큐. 아 그렇지. 소금속으로 익어버리네. 소금술 다 됐어요 여러분. 늦지 않았다. 고기 타고 있어. 큰일 뻔했네. 이거 많이 뿌리는 거 좋아하세요? 닭꼬치는 양념이 안 돼 있거든요. 돈가스 소스를 뿌려 먹으면 맛있을 것 같아서 가지고 왔어요. 소세... 탔는데? 아니야, 이거 맛있게 익은 거야. 탄 거 아니에요? 힘들어. 아니? 힘들잖아. 그러면 한쪽만 익잖아. 어쩌라고. 글램핑 쉽지 않다. 이쪽이 세긴 세요, 그죠? 어디서 탐내 나는데요? 예? 잠시만. 연기가 자꾸 날 따라오네? 그런 얘기 있지 않아요? 미인 따라간다고? 천천히 구우면 더 맛있지 않을까요? 맛있겠죠? 어디 가세요? 쉽지 않다. 저 오늘 조금 더 성장했어요. 와. 이것 좀. 거의 베이커드거든요, 지금. 얇은 고기를 가져온 덕분에 빨리 먹을 수 있게 되었어요. 여기 불을 계속 피우셔야 돼요. 사장님 저쪽에다 굽는 거 맞나요? 네, 맞아요. 지금 잘 굽고 있는 거 맞아요? 네? 요거는 나중에지 뭐라. 그래요? 이것 때문에 고기가 안 익는 거예요. 아. 불을 덮고 있잖아요, 얘가. 나중에 넣는 거구나. 올려놓을 때는
우물정자로 우물정자로 넣는 이유가 있나요? 바람이 잘 통하고 불이 잘 올라오고. 바로 붙어버리네. 이 녀석들 때문에 불이 안 붙는 거였어요, 여러분. 드셔보셨어요? 아, 저 아직 안 먹어봤죠. 드셔보세요, 먼저. 아, 입에 들어가자마자. 아, 거짓말 아니야. 육즙이 흘러서 입술이 지금 번들번들한 거 안 보세요? 왠 드셔보시라니까? 혓바닥 닿기 전에 아니, 아니. 했거든요? 뭐 생생 정보통 보는 줄 알았어. 매워. 솔직하게 말씀하세요. 아, 맛있네. 입에 닿자마자 분량이 난다니까요. 거짓말하는 게 아니라. 맛있긴 하네. 솔직히 맛있다니까요. 장작으로 하는 건 처음이거든요. 신경 쓸 게 되게 많네. 고기도 굽고 불도 넣고. 소세지 하나 먹어봐야지. 드셔보세요. 콘이 들어있어. 와, 미쳐요, 미쳐서. 빨리 하나만 먹어봐봐. 고기 잘 굽는데? 목살인가요? 네. 오기 전에 안내 멘트 보내주시거든요. 요즘 저녁이 춥다고 옷을 좀 따뜻하게 입으라고 하셨는데 핫한데? 벌써 여름 왔는데? 아, 고기 구워주는 거 한남돼지보다 낫다. 야, 형 구울게. 먹어봐. 고기는 그걸로 하는 거니까. 아, 이걸로 하는 거 그거 아니야? 수풀용이에요 지금. 아, 이거 아니에요? 수컴댕이잖아 너무. 아, 여기 있었네. 근데 이거 그냥 천천히 그냥 냅둬도 될 것 같은데? 그냥 나도 먹어야겠는데? 너무 맛있어요. 이 맛에 와서 고기 구워 먹는구나. 소금장을 가득 찍어가지고. 여기 무슨 집이에요? 깻잎을 싸서 먹어볼게요. 물 넣고 고추에. 오! 너무 맛있어. 아, 싸줘. 저 손 깨끗합니다. 아 맛있죠? 겁나 맛있어. 제로 콜라 갖고 왔어요. 와 청량감 무네. 너무 맛있어요. 힐링이 오지네. 너무 맛있어. 양파 구울 때 이거에서 구우면 진짜 맛있네요. 허브맛소트 갈릭 맛. 왜? JMT? 무조건 맛있어. 옥수수 터지는 거 봐. 뼈 자체가 되게 탱글탱글하잖아요. 그 안에 더 탱글탱글한 옥수수가 있는데 딱 씹었을 때 중간까지는 그 옥수수 콘 향이랑 맛이 되게 많이 나요. 그리고 지나가면 소세지 특유의 짭짤함? 아 소금 뿌려서 그런가? 다리살에 대파가 들어있으니까 특유의 누린내 같은 걸 대파가 좀 잡아줘요. 가장 중요한 건 돈가스 소스가 신의 한 수입니다. 이거 애들도 진짜 좋아할 것 같은데. 난 애 입맛이니까 내가 좋아. 그러고 보니까 매운 고추 잘 드시네요. 얼마 전에 흰뚜껑 드셨잖아요. 아니 킹수는 그때 제가 열라면보다 안 맵다고 했는데 무조건 맵습니다. 함정은 뭐냐면 이 참외가 별로 안 매운 것 같아요. 얼굴 또 제가 불을 꺼트렸나요? 그렇죠? 열심히 하려고 했는데 잘 안 되는데. 아 감사합니다. 일부러 장작을 아끼고 있었는데 불판 어지시면 어떡하자고. 장작 하나 또 사야 되냐? 그냥 불 꺼트리 내가 됐어. 점생이보다는 불 꺼트리 내가 나을 것 같아가지고. 아니 자꾸 불을 검사하신다 할까요? 불시검문 아시죠? 집 가는 길에 가면은 나 여기서 이거 한 거 사람들이 다 알 것 같아. 냄새 흘리고 다녀가지고. 이거 엄청 그 숯불 냄새 나거든요. 뜨거워 더 맛있어요. 고기가 식으면 딱딱해지잖아요. 지금 바로 해서 아주 뜨거운데 완전 쫄깃하고 맛있는데요? 얘가 말썽꾸러기다. 여기 불 사장님이 불 마스터세요. 여기 도라에몽 주머니에서 선풍기 꺼내셔가지고 바로 그렇게 바로 이렇게 돼. 아까 말라 비틀어져 있었거든요. 바로 이렇게 돼요. 닭꼬치를 7,000원 후반인가에 5개 들은 거 샀거든요. 근데 다리살이고 파도 꽂혀 있어가지고 진짜 강추입니다. 쿠팡에 샀거든요. 강추템. 꿀맛.
불이 좀 올라왔나? 카메라 녹아요. 너무 무릎. 좀 나한테 적극적이네. 불이 앙컷이네. 캐스퍼, 너 안 컷이었어? 마지막 소시지는 제 입으로 가겠습니다. 휴. 암. 뜨거. 빨리 사장님한테 혼나기 전에 빨리 불 피워놔. 지금 위험해. 아 사랑한다. 예. 됐다. 아, 혼날 뻔했네. 그러니까 사장님 여기 근처에 있잖아. 계시다고. 그러니까. 위로 짜가지고 게장 마냥. 덜 씻었나봐요. 흙냄새나. 흙구구마. 아 어떠세요? 맛있는데 약간 흙맛 나. 그쵸? 아 이거 잘 익었다. 포슬 감자. 이거 편의점 알감자 맛 나요. 주유소 아니야? 아니 주유소래. 휴게소 알감자 맛. 너무 포슬포슬하고 뜨거워서 더 맛있네요. 드셔보실래요? 그죠? 알감자 맛 나죠? 특유의 그 구운 감자 맛이 난다. 우리끼리만 들어요. 여기 좀 시끄러워가지고 사장님이 불멍하라고 서비스 주셨어요. 자 2차전 갑니다. 고기는 구워주셨잖아요. 라면 제가 갑니다. 일단 부탄가스 흔들어 줍니다. 있는데? 뭐 있네? 백짬뽕. 이거 아무한테나 안 알려주는 건데 일단 뜯어줘요. 물을 안 넣어요? 아 믿어볼 테라니까. 스프를 다 꺼냈잖아요. 정리해요? 네 예쁘게 자, 흔들어 줍니다. 그다음에 두 개를 프레이크에 이거 근데 스프부터 넣으면은 알아서 합니다. 분말 스프. 분말 스프를 프레이크 위에다 뿌려줘야 돼요. 그래야지 그 프레이크의 그 양념 맛이 잘 배기겠죠? 벌써 약간 맛있어 보이죠? 물은 찬물로 가는 거예요. 왜요? 이유는 중요하지 않아요. 대충 이 정도 넣어주고 면을 부시면 안 돼요. 끓이기 전에 면을 넣어요? 찬물인데? 찬물 라면 몰라요? 찬물 라면이 과학적으로 증명된 건데 양념 맛이 쫄깃하게 배긴다고 해요. 이제 불을 튀는 거예요. 제가 이 그릇을 보면서 생각을 했는데 열 전도율이 굉장히 높은 양푼 그릇 아닙니까? 이걸로 라면 먹을 수 있을까요? 그래서 찬물 라면 아닙니까? 대우건설 신규 계약 소식. 토스인가? 주식계좌 건설하면 1주 주는 이벤트 했었잖아요. 제가 그때 기아를 받았거든요. 맞나요? 기아? 맞나? 그거 왜 저한테 물어요? 왔다! 깜짝아. 냄새 지금 왔어요. 면 한번 상태를 부침개 뒤집듯이. 먼저 떠드릴게요. 여기 밑에 잡으면 분명히 뜨겁다고 말씀드렸습니다, 저는. 미쳤다. 면발 탱탱하고. 먹고 더 드시는 걸로. 완전 나가사키 짬뽕 느낌. 드셔보세요. 빨리 지금 이 순간에도 익고 있다니까? 어때? 탱탱하지? 다르지? 파스타에 심지 같은 느낌? 어우 짜. 구독자 100명인 오순이한테 영상 편지 하나. 순이야, 정신 차려. 이제 시작이야. 나아가자, 우리. 500명 되고 1000명 돼보자고. 그러면 구독자 1000명을 달성한 오순이한테 순이야, 정신 차려라. 1000명이면 이제 시작이다. 경주만 달려가야 돼, 앞으로. 앞만 보고 달리지. 아니야, 뒤도 봐라. 1000명? 진짜 힘든 거다. 지금 내가 그렇다. 혹시 이거 토크쇼인가요? 둘이 있으니까 제가 멍 때릴 수는 없잖아요. 불멍은 원래 그냥 멍 때리는 건데. 불 토크쇼가 아니고요. 옛날 사람이어가지고 캠프파이어인 줄 알았잖아. 뭔지 알지? 이런 불만 보면은 촛불 하나 같은 그런 노래 틀어놓고 내가 지칠 때 조개 껍질 묶어. 아니에요. 타오르는 불을 보면서 멍 때리고 자기의 피로라든지 지친 마음을 털어내고 가는. 말은 안 하고요? 네. 근데 어떻게 태워요? 이렇게 되면은 이렇게 한 겹이 벗겨지거든요. 보이세요? 오 뜨거워요? 아니요. 와 맛있죠? 녹죠? 우유 거품 같죠? 건강에 진짜 나쁜 맛. 온다. 얼굴에 열과 좀 바꿔야 돼. 선택하는 기분이네. 됐다. 아까처럼 한 겹 벗겨서 먹으면 됩니다. 그거 많이 드시는 거 아니에요? 폭주 좀.
푹 짜시면 어떡해요. 아 일단 꽂아주시는데 제가 두 개를 한 번에 구워보겠습니다. 아니 다이어트 하신다면서요. 사람들이 나한테 원하는 건 다이어트가 아니에요. 징그러. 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 얘 식빵됐는데? 기포 일어났는데? 징그러워. 징그러운 건 님이 드세요. 맞아요? 네, 맞아요. 오 맛있게 할 수 있다. 잘하네. 드세요. 나 손재주 좀 있네. 아, 네. 죄송하지만 제가 어른은 어른인가 봅니다. 다네. 핑 마시멜로우는 꼬치 하나, 조그만 건 2개. 하면은 열이 골고루 간다고 하시네요.